హాయ్ అండి, వెల్కమ్ టు మేరీ గార్డెన్. ఈరోజు కొత్త రకం కుకింగ్. మా అమ్మాయి నత్త మాంసం అందరికీ తెలుసు కదా, నత్తలో కూర చేసిందండి. అది ఎలా చేసిందో ఏంటని చూపిస్తాను మీకు. ముందుగా వెల్కమ్ టు మేరీ గార్డెన్. మా వీడియో ఎవరైనా కొత్తగా చూస్తున్నట్లయితే మొదటి నుంచి ఆఖరి వరకు క్లిక్ చేయకుండా చూడండి, కామెంట్స్ కూడా పెట్టండి. నా యూట్యూబ్ ఛానల్ ద్వారా గార్డెన్నే కాకుండా కుకింగ్ కూడా చేసి చూపిస్తున్నాను. చూద్దాం మరి ఎలా చేసిందాను. టేస్ట్ కూడా బాగుంది, చూద్దామండి. Subscribe now and press the bell icon. Never miss an update. వెల్కమ్ టు మేరీ గార్డెన్. ఈరోజు నత్తల కూర అండి. వంకాయ వేసి వండుతున్నాను. ఇందులో ఏమేం కావాలో అన్నీ రెడీ చేసి పెట్టుకున్నాను. ఇందులో వంకాయలు మెయిన్, ఇది మెయిన్. తర్వాత ఉల్లిపాయలు, 2 టమాటాలు, 3 ఉల్లిపాయలు, కొంచెం కరివేపాకు, అల్లం వెల్లుల్లి పేస్ట్. ఇప్పుడు ఇది పెట్టుకొని బాండీ పెట్టుకొని ఆయిల్ వేసుకోవాలి. కొంచెం ఆయిల్ పోసుకున్నాక ఇది ఆయిల్ పెట్టుకున్నాం కదండి. ఆయిల్ పెట్టుకున్నాక కొంచెం కరివేపాకు వేసుకొని నత్తలో ఏం చేస్తామంటే బాగాను జిగురు గట్ట ఉంటుంది కదండి, ఇది తీసేసి అదే నిమ్మకాయ వేసుకొని బాగా కడుక్కుంటే జిగురు గట్ట పోతుంది. పోయిన తర్వాత ఏం చేశానంటే కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసి కుక్కర్లో వేసి ఉడకబెట్టింది. ఇది వేసిన తర్వాత కొంచెం పచ్చిమిరపకాయలు, ఉల్లిపాయలు, ఉల్లిపాయలు కొంచెం సాల్ట్ వేసుకుంటే బాగా ఎగుతాయి. ఇలా మూత పెట్టుకుంటే మగ్గుతాయి. ఆల్రెడీ వేసాం కదండి నత్తల్లోనూ. ఇందులో కూడా ఒక స్పూన్ వేసుకుంటే ఉల్లిపాయలు మగ్గుతాయి, బాగుంటుంది. వేసిన తర్వాత కొంచెం సేపు తిప్పి మూత పెడితే మగ్గిపోతుంది. వేగిపోయిన తర్వాత టమాటాలు వేసేసుకుంటాం.
కాసేపు మగ్గింది. ఇలా తిప్పేసుకున్నాక వంకాయ వేసేసుకుంటాం. లేదు ఆలా వేసుకున్నాను. బాగా కలిసిలాగా కలిపేసుకుని ఇప్పుడు వేసేసుకుంటే మొత్తం అవసరం. కాసేపు ఇలా మగ్గనివ్వాలండి. కాసేపు 10 మినిట్స్ ఇలా వదిలేస్తే మూత పెట్టి మగ్గిపోతాయి చిన్న మంటలో. సరే మగ్గిపోయినాయి కదా. ఇప్పుడు దీంట్లో మనం పసుపు, ఒక స్పూన్ పసుపు వేసుకుని కారం, స్పూన్లు వేసాము. సరిపోతే ఇంకొకటి కూడా వేసుకోవచ్చు. ఏంటంటే నీసు కూరలో కొంచెం ఉప్పు కావాలనుకుంటాం కదా. కొంచెం 4 స్పూన్లు పెట్టండి. ఇలా కొంచెంసేపు మగ్గనిస్తే, ఒక 10 నిమిషాలు మగ్గనిస్తే ఇలాగా మొత్తం కారం, పసుపు ఇవన్నీ పడతాయి దీంట్లో. ఓకే. గరం మసాలా వేసుకుంటే అయిపోయినట్టే కర్రీ. అయిపోయింది. 5 మినిట్స్ అలా ఉంచి కట్టేసుకోవచ్చు. రెడీ అయిపోయింది. ఓకే. వంకాయ నత్తల కూరనండి. చాలా సంవత్సరాల తర్వాత తింటున్నాను. ఇది చాలా సంవత్సరాలు అయింది. నాకు కడగటం వండుతూ రాదు. మా పాప వండింది కాబట్టి నేను తింటున్నాను, టేస్ట్ చేస్తాను. సూపర్ టేస్ట్ ఉందండి. అంటే నత్తల్లో కొబ్బరి వేసుకోవచ్చు, శనగపప్పు వేసుకోవచ్చు, వంకాయ వేసుకోవచ్చు. మా పాప వంకాయ వేసి వండింది, చాలా బాగుంది. మీరు కూడా దొరుకుతాయండి ఈ రోజుల్లో. కాలువ పక్కన పెడతారు, అది తీసుకొని మీరు కూడా ట్రై చేసి వండుకోండి. ఆరోగ్యానికి మంచిది, హెల్దీ కూడా బాగుంటుంది. ఓకే అండి. దీంతోపాటు ఇంకో డిష్ మన తోటకూర అండి. ఆ తోటకూర కూడా చేసింది. అది కూడా ఎందుకంటే ఇంకా మన గార్డెన్లో తోటకూర కాబట్టి టేస్ట్ బాగుంటుంది. చాలాసార్లు చూపించాను, అది కూడా టేస్ట్ చేసి చూపిస్తాను.